আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাইসাব? আরে ভাই বাবা, আচ্ছা, ও যে বাচ্চা দেখান তো, এ কিতা বশির মেম্বারর ফুয়া রনি নি? জি অয় ভাই। আচ্ছা শরীফ, এ তো খুব সুন্দর এবং স্মার্ট একটা ফুয়া আছিল, তাইলে তার ই অবস্থা কেনে, কিছু বুঝলাম না। আর মাতউক্কা না ভাই, ইটা বিশাল লম্বা কাহিনী। চলইন বা কুনু চা খাইয়া দুই ভাইয়ে মাতমু নে। আইন। ভাই নি, ভাই, আপনে কুনদিন আইলা? ভালা আছইন দাদা? ভালা ভাই, বহুত দিন পর যেমন আপনারে দেখলাম। অয়, অয়। আচ্ছা শরীফ, আমারে কও চাইন ঘটনাটা কি? এ তো খুব ভালা একটা ফুয়া, আর তার ই অবস্থা কিতার লাগি? গত বছরর কাহিনী ভাই। এ রনি, ওই দেখ বেটা, গাড়ি ইখানর চাক্কায় লড়াচড়া করে, নাট মনে একটা পড়ি গেছে রে। কুন সময় অ্যাক্সিডেন্ট অইবো রে ওটারে। দূর বেটা এমরা, ওটা দেখার সময় আছে নি আমার? ইবা স্কুল কিমান ছুটি অই যার, স্কুলর গেইটো গিয়া উবানি লাগবো। না রে বেটা রে, কার মা বইন গাড়িত বওয়াত রে, অ্যাক্সিডেন্ট যদি অয় বেটা, বুঝছত নি, আখতা কার বুকখানতা খালি অইযিবো রে বা। তোর রে বাবা অত চিন্তা, তোর লাখান এত সমাজসেবক আমি নায়। আমার জান পাখিরে দেখা আমার লাগি সবচেয়ে বড় ইম্পর্টেন্ট। হনো গিয়া উবানি লাগবো। না রে বা, দেখি দে রে বা। অত চিন্তা বাদ দে বেটা, সাইকেল স্টার্ট দে, উঠ, উঠ। এই, অন্ধ বাবা মিয়া। বিড়ি শেষ অই গেছে, বিড়ি তো জ্বালাই আছে। আরে বাবা, ওটা বিড়ি কতটা লাগে? বিড়িগুলো খানির লাগে। এই কয়টা খাইছে? এই বলছি কিন্তু। দে, চাইয়া লাভ নাই, একটা বিড়ি ধরা। দিতাম নি, আরেকটা দিতাম নি। ও নু একটা খাইলাই ও। হায় রে হায়। দেও রে বাবা, টানো রে। কত মজা অখন দেখো। দিলাও আমার কাছে, তোমার কষ্ট অইবো। দেখিস, তুই আবার খাইস না। না, খাইতাম না, আমি এটা খাইতাম না, আমার মাথায় ঘুরায় রে ভাই। এই, আইও, যাই কিন্তু ভাই। বাড়িত কিতা? কিতা বে, কিতা লাগাইছো? কিতা লাগাইছো? মাই মুরব্বি কত মানুষ যাইরা, চউখো লাগে না নি তোর? আমি কিতা করি আপনারে? কিতা করাম, এ লাঠি আমি ওর এখানে, এই কলেজর সামনে বিড়ি টানরে কিতার লাগি? আইও যাইতে নি, বাড়িত যাইতে নি, আয়। বাড়িত যাওয়া যাবে না এখন, আপনে যাউক্কা। আশ্চর্য কারবার। একটান মারিয়া যাও। হাট। একটান মারতাম। আমি জিজ্ঞাসা করো। আমি যারাম গিয়া। খালি সিগারেট টানার মর্মটা এ বুঝে। ওটার দোকান। ইনো উবানির মর্ম যদি এ বুঝতো, তাইলে বাড়িত যাওয়ার কথা। বুঝবো কিলা? আকল যদি তোরা থাকতো মাথাত, তে বুঝলো নে। এ আকল নাই তো। ইনো উবাইয়া আমি কি আরাম পাই, ইটা আমি বুঝি। অয়, অয়। এ, মোর লাগান ইটা, নানি? ওই দেখ, দেখ, পাখি যারু। কানার লাগান খালি আমার বায় চাই থাকে। ওই বা, ও, ও আর, ও, ও আর। ওই, ও। আমি খালি সিগারেট টানি না, সব বায় নজর থাকে। তোমার দেওয়া, তোমার চোখ কয়টা আল্লাহ দিবা, আমি সামনে দিয়ে দুইটা, করে দিও দুইটা, ডাইনে দুইটা, বাউয়েও দুইটা। কত চোখ লেগে পাওয়া হইল? ইনো উবাইয়া কি আরাম পাইয়ার, ইটা আমি জানি না। ওই, ওই। বাদে যাই। আচ্ছা। আপনারা এনো কলেজর সামনে উবাইয়া কিতা কররা, এনো ছেলে মেয়ে কলেজো যাইবো, আইবো, ইটা তো মান সম্মানর প্রশ্ন। না, বা। চাচা, ওবা যাওয়াত লাগছিলাম, মনে হয় উবাইয়া তুরা জিরানিত লাগছি। বুঝছি রে বাবা, আপনারা এনো কিতা লাগি উবাইতা? ও তো, ও তো যাইমু গিয়া, যাও, জিরারাম, আপনারা যাও, ও, যারাম। বইয়া চা খাইলাস খালি, একবার তো সিগারেটটা ধরানির কথা মনো করি দেস না। ধরাইতায় নি? আচ্ছা, তে ল রে বা। দেই তো, দেখি লাগাল পাইমু নি, আয় হায়। আচ্ছা, হুন। কও চাই। অউ যে কলেজ থাকি লাস্টে এগু ফুরি বার অইয়া গেছে। দেখছত নি কিলা সুন্দর লাগছে? দেখলাম তো। অগুরে তুই চিনস নি? না রে বাবা, আমি তোর লাখান লাঠিয়া নায়। ওই হকল ফুরিন্তরে খালি চিনিয়া জানিয়া রাখতাম। আমি ইতা কুজুজো নায়। দূর বেটা, আমরা কুন্তা কইয়ালেউ লাগি যাস ফতুয়া মারাত। আচ্ছা, হুন চাই, অউ যে ফুরিন্তর খবর লস, অগুর ঠিকানা, হগু সুন্দর, হগু বাদ, হগু দলা, হগু অতা, ইতা করিয়া তোর লাভটা কিতা অয়? ইতা তুই বুঝতে নায়, ইতা বুঝার বয়স তোর অখনো অইছে না। হুন রে বা, অখন অতা একবার বাদ দে, হকলর ঘরো মা বইন আছইন, এখন বুঝরে না, বুঝবে এমন এক সময়, ইলা বুঝিয়া কুনু লাভ অইতো না। Hello, Mister Ronnie speaking. Who are you? বারবার কল দেও কেনে মিয়া, আর ডিস্টার্ব কররায় কেনে? আমি এখন বিজি আছি, রাখো, পরে কল দিও। দূর বেটা, তোর লেমটন লেস্কার ওটা চুলাত তো শমশেরনগর যাওয়া লাগবো। আলিবাবা রেস্টুরেন্টো গিয়া তোরে গিরিল খাবাইমু নে, চল। উঠ। অউ দেখ আবার কিগে ফোন দিলাইছে। হ্যালো, বারবার কিতার লাগি ফোন দেও? আচ্ছা ভাই, আপনি ফোন কেটে দিচ্ছেন কেন? আপনি একটা বার আমার কথা তো শুনবেন। তোমার কথা শোনার তো আমার সময় নাই রে ভাই। ভাই, আমি মৌলভীবাজার সদর হাসপাতাল থেকে বলছি, বুঝতে পারছেন? শোনেন, আজ দুপুরে সিএনজি অ্যাক্সিডেন্ট করে আপনার মা আর বোন মারাত্মক আহত অবস্থায় তাদেরকে হাসপাতালে নিয়ে আসা হয়। এখন তাদের অবস্থা খুবই আশঙ্কাজনক, বুঝতে পারছেন? তাদেরকে খুবই তাড়াতাড়ি সিলেট উসমানী মেডিকেলে পাঠাতে হবে। আপনি যত দ্রুত পারেন চলে আসেন ভাই, প্লিজ ভাই, চলে আসেন। অইলো ভাই ঘটনা, যেমনে মনে চায় চলাফেরা করতো, পরর মা বইনর লগে ইভটিজিং করতো। এক সড়ক দুর্ঘটনায় মা বইন হারাইয়া এখন রাস্তায় রাস্তায় আধা পাগলর লাখান ঘুরে। ভাঙ্গাচুরা গাড়ি রাস্তাত চলতে দেয় না, সিগন্যাল দেয়। সময় থাকতে যদি বুঝতো, তাইলে তার এই অবস্থা অইতো না। হুনিয়া বেশ কষ্ট পাইলাম রে বা। তার বাপে তারে ছোট থইয়া মারা গেছলা। তার মায়ে খুব কষ্ট করি লালন পালন করিয়া তারে বড় করলা। আর আইজ মা বইন হারাইয়া পাগলর বেশে রাস্তায় রাস্তায় ঘুরে। কিতা করবায়? সব আল্লার হুকুম। তে যাও, আইজ যাইগি দে, অইন্য দিন বইয়া গফ করমু নে। যাইগি দে। আর শরীফ, এক কাজ করিও, যাইও একদিন বাড়িত। ইনশাআল্লাহ ভাই। আইও, গিয়া বইয়া গফ করমু নে। ভাই, ভালা থাকউক্কা। আসসালামু আলাইকুম।